루돌프는 고장났습니다. 진우야, 그만 먹어. 못 먹어서 아쉬워? 어? 트리 못 먹어서 아쉬워? 먹으면 안 돼. 어이구, 수빈이 오면 장식하자, 알았지? 응? 예쁘지 이거? 먹을 건 없을걸? 옷이야 옷. 이번에 크리스마스 하려고. 열어볼까? 뭐 있나? 열어볼까? 열어볼까? 까! 이거에 되게 반응하는 듯. 까! 이거 이리 와! 야, 루돌프. 아이고. 어머! 어머! 산타? 산타님? 아, 루돌프는 고장났습니다. 저기요, 루돌프님. 비누는 내년에 입어야겠다, 그치? 짠. 완성. 가서 뭐해? 가서 먹자. 야, 오래 기다렸지? 야이 맛있죠? 에헤이, 비누 안돼. 비누 거 먹으세요. 거기 놓고 할 수도 있겠다. 숨겨놓고. 안 들켰다. 안 들켰다. 봤어. 안 뺏기지 우리 방우야. 안 뺏기지. 맛있는 건 안 뺏기지. 너네 뭐게 바빠? 맞아, 수빈아. 우와, 잘한다. 방울이는 지금 저 결기 안에 들어가고 싶어해. 근데 수빈이가 짜장면 많이 흘려놔서 안 돼. 물고 간다. 그냥 뭐 어쩌게 이거를. 또 물고 와.